ครับ สบายดีพ่อแม่พี่น้อง พ้อกันคือเก่าเนาะพี่น้อง สบายดีพ่อแม่พี่น้องเบิดทุกคนทุกคน สุหม่องสุบ่อนเด้อ ที่เข้ามารับชมช่องสาวบัวไล สวัสดีเอฟซี ว่าฝั่งไทยฝั่งลาว หรือว่าอยู่ต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องสาวบัวไลเด้อพี่น้องเด้อ ถือยาอีกแล้วพี่น้องมื้อนี้ ถือยากับยาบ่ ว่าเนี่ยถือยาพาเอาไปให้อันเอื้อย อันเอื้อยพ่อเจ้ย เจ็บหลัง เจ็บท้อง เจ็บไส้คอ หลังก็เจ็บ ดำนาก็จนสิบ่ได้ ได้ดำผู้เดียว บ่มีผู้ซอยเนาะ ดำนาก็ดำผู้เดียว มีไผซอย เงินก็บ่มี คันมีเงินจ้างเอาก็ยังพอ อันนี้ ไปทางใด ไปทางใดอันน่ะ น้ำไม้ใส่เนาะ ฮะ ไป ไป เอาสิไปซอยเขาอยู่ มาหัว มาน้ำไม้มาหอย ตอนนี้เขาสิไปให้สาวจอยพี่น้อง ไปให้แม่เพิ่นนะ แม่เพิ่นก็เป็นโรคกระเพาะ เป็นกระเพาะแน่เพิ่นก็ดิ เดี๋ยวเอายาไปให้เพิ่น ให้พ่อเจ้ย แล้วเขาก็สิเลยไปดำนาอยู่อัน นำแม่น้องเกลพู้นแหละ บ้านน้องเกลพู้นแหละ ไปพี่น้องไปนำกัน ไปกับพ่อเจ้ยคือเก่า ไป อ่ะพี่น้อง เรากำลังขี่รถไป เราสิไปเอายาให้เพิ่นก่อนพี่น้องเอ้ย เพราะว่าเพิ่นก็ยินแต่มื้อนั้น มื้อไปถ่ายคลิปก่อนๆนะ ว่าเพิ่นน่ะเป็นกระเพาะหั่นแหละ ก็เลยเอายาไปให้แน่ เอายาไปให้เพิ่น ยาซาร่า ยาเอสเตนซิน แล้วก็ยาอันอิหยัง แอร์เอ็กซ์บ่ฮะ เฮาก็เอิ้นบ่ถืกพี่น้อง กับยาแก้ปวดแน่ ไปนำกันพี่น้องเอ้ย เจ้าก็ดำไฮ่ดำนาซอยกัน ถ้าแม่ตาอันนี้หลายเนาะ ไปแล้ว อันนี้เราอยู่ โอ้ย ดูคือเก่าเนาะ มาเท่าไรก็ดี พี่น้อง จอดได้ไส ให้ผัว บ่เคยพ้อเนาะ สาวจอยปานนี้บ่เคยพ้อ โอ้ย สาวจอยไปหาเห็ดปวกพี่น้องเอ้ย พ้อแต่แม่เฒ่าเพิ่น พ้อแต่แม่เพิ่น คนไปแม่ มีแต่คนไปบ่ได้บ่ คนไป ไปบ่ได้ คนหาคาเฟ่ไปบ่ได้ ย่างบ่ใส่เกิบก็บ่ได้ บ่คือเกิบมันเป็น เดินไปเกิบลบหลัง มันยากมันลบหลัง ใส่เกิบบ่ได้ลบหลัง เอายามาให้ ว่าเป็นกระเพาะ อันนี้นะ อันนี้ก็ยาเอนตาซินนั่นแหละ แต่ว่ามันกินแก้ กินแนวละเม็ดไง อันนี้กินเม็ดหนึ่งก็ได้ แบบว่าเขาแสบท้องเขาเห็นหยังกินก็ได้อย่างนี้ อันนี้ก็ยาเอนตาซิน นี่อันยาเอนตาซิน แล้วก็อันนี้ยาแก้ปวด อันนี้มันยาแก้ปวด แก้ปวดด้วย ถ้าปวดหยังเขากินหยังก็ได้เองดิ เป็นยาแก้ปวด อันนี้ยาแก้ไข้ ยาซาร่า จักอยู่ จัก ยาซาร่านี่แก้ไข้แก้ปวดนั่นแหละ แก้หวัดแก้ไข้ เอายามาให้เพิ่นพี่น้องเอ้ย นี่นะนี่ ยามาให้ แพง ยาหาแพงพี่น้อง น้องมึงบ้ามึงบ้า กินเท่าไหร่เท่ายัง เห็นเพิ่นจ่มช่วงหน้าเพิ่นว่าเป็นกระเพาะแล้วก็เอายามาให้ เอาเขาเรื่องอะไรเกี่ยวแอวบาด พระเจ้าเนี่ยเจ้ากินตัวนี้ ตัวนี้นี่ดีอยู่ เม็ดหนึ่ง หยำโละ หยำกิน กินคือยาแอนตาซินนี่ตัวนี้นะ อันนี้ยาดีกระเพาะก็ยาแพง อันนี้เขาเจ้า เฮาบ่ได้ซื้อ แต่คนฝาก เขาเจ้าฝากมาให้ ฝากมาให้ แล้วข้อยเห็นเจ้าเป็นกระเพาะ เขาเลยเอามาให้เจ้า หลาย บ่มีลูกหลานเลี้ยง เฒ่าคร้านเบิ่ง ลุงเอา ลุงเอาเรา อยู่กันสองคน สาวจอยน่ะไปหา สาวจอยน่ะไปหา หาหน่อไม้ หาเห็ดหาหน่อไม้ มาแล้วมาสู่เฮ็ดสู่แม่กิน ไปบ่ได้ แม่ก็ไปบ่ได้ เป็นไร เป็นหยัง หัวเข่าปวด เป็นนี่ ปวด แก้ไข้ อันนี้แก้ไข้ เวลาเป็นไข้เป็นหนาวกินซาร่า แก้ เป็นไข้เป็นหนาวแล้วกินตัวนี้ เป็นไข้เป็นหนาว ตัวนี้แก้ปวด อันนี้ยาดีกระเพาะ สามแผงนี่ ยาดีกระเพาะ ตัวนี้ ยาดีกระเพาะ เวลาจะแสบ หรือว่าท้องแน่น ท้องแน่นหยังจะกิน ตัวนี้กินสองเม็ดก็ได้ แอนตาซิน อันนี้กินเม็ดหนึ่ง หยำกิน อันนี้ยาแก้ไข้ เวลาเป็นไข้เป็นหยังล่ะจะกินตัวนี้ คือกันเนาะ คือกัน อันนั้นอัน แอนตาซิน แอนตาซิน อันนี้เอเอ็กซ์ คือกัน นั่นแหละ อันนี้ยาแก้ปวด มาบ่เคยเห็นเพิ่น บ่เคยพ้อเพิ่นดอก สาวจอยอะ สาวจอยมีแต่ไปหาเห็ดหาหน่อไม้ มาหาก็บ่ได้กินเนาะ ตลาดแม่เฒ่า ตลาด ไม่เอา ไม่เอา บ่ เอา มาสิไปพู้นไปดำนาซอยน้อย โอ้ย เอา ซื้อแล้ว ซื้อ เอาซื่อๆ บ่แม่เฒ่าอะ ซื้อบ่แม่เฒ่า ซื้อดอกบักต้าแล้ว ซื้อแล้ววักเศร้าอันนี้ 5,000 5,000 เงินก็บ่มีแล้วเนาะ แล้วก็หาก็บ่ได้ หาเงินก็บ่ได้แล้วอะ เป็นหลักเป็นอย่าง โอ้ย บาปยังเลยนั่นเด้ แต่เวรแต่กรรมไผมันนี่แล้ว มันลากมา มันลากหาเข้าบ้าน บ้านไว้บ่ อ๋อ มันไหลไปใส่ในเฮือนเขา แล้วก็อยู่ในเฮือน แล้วก็บ่ได้อยู่ซื่อได้พี่น้อง ปลูกหมากแตงน่ะงามเด้เจ้ หมากแตงเด้องาม ปลูกทุกอย่าง กกอีหยังซะเนี่ยเจ้า ไหลบ่ ผักตำลึง เออ ผักตำลึง ผักบุ้ง มีเบิดทุกอย่างพี่น้อง เบิด เอาได้สาวจอยน่ะบ่อยู่ เพิ่นไปหาเห็ดหาอยู่หากิน หาไม้ คันบ่หาก็บ่ได้กินเนาะ กินแล้ว หาก็บ่ได้กิน มาสู่เห็ดสู่แม่กิน เฮาก็บ่ค่อยได้มาหาเพิ่นเนี่ย ต่างคนต่างยาก นั่นนะ พวกเราพวกมัน ต่างคนต่างยากแบบว่า เฮาก็ดำไฮ่ดำนา ผู้หนึ่งแล้วก็ยังผู้หนึ่ง ไปซอยกัน งามบ่ งามบ่ ทางนี้งามบ่จ๊ะ ทางนี้งามกว่าบ่จ๊ะ งามกว่า เพราะว่าปุ๋ยบ่พอของข่อยนะ มีเงินซื้อ เป็นหยัง ปุ๋ยราคามันกับปุ๋ยแพงเลย ปุ๋ยอันนี้ ปุ๋ยแพง ก็ประหยัดเอา ไปโรงงานก็โหยเอา งาม เขามี เอาให้ทุกคน แม่ เอาบ่มีพอสิได้ใส่ ซื้อหลายก็เบิด แม่ ได้ได้จ้ะ ซื้อแต่ปุ๋ยหลายผัดเงินซื้ออยู่ซื้อกินผัดบ่มี อะไรมันบ่ ขอบคุณ ห้องน้ำก็บ่มี ขอบคุณ นี่แหละ ลูกหลาน คนก็บ่ตกอีกนะ ถ้าดอกมันเย็นเนี่ยมันจะ ตอนเด็กมาฮ้อน แอมอยู่ผู้เดียวนี่ กินข้าวกันยังบ่เจ้า จ้าครับผม ไปหากินบ่ได้ ไปพบหากินแค่นั้น โอเค หายนะ เหนื่อยเลยเนาะ ไปมาครับ แกงเราไป ยงอีเคียนฮ้อง ไป เฮาก็สิได้ไปดำมันหน้าซอยน้องหน้าบ้างพุ้น ทั้งวัน ประมาณ 10 กว่าไร่ เอาละหมดแล้ว ซอยกันไป เอานะ ซอยกันจักสิเฮ็ดได้เอ้ยน้องกัน ไปได้ไหมเฒ่าเอ้ย เอ้ยพี่น้อง สบายดีเด้อพี่น้อง ไปจักนาทีเลย ครับ ไป พี่น้องมาหานี่ก็ส